ากมูดอมบากมูดอมអូលេខ្ញុំជម្រាបសួរអ្នកគ្រូជាទីស្រឡាញ់របស់ខ្ញុំហើយកូនកូនទាំងអស់សូមសូមផងចា៎អូកាសាក់ខ្ញុំសូមគោរពសូមថ្លែងរៀងរងតាមកម្មណាเรื่องคนที่ตายก็ไปเฝ้อตามคนลองเลยนางเมียนก้นบ่บันอังลองเตียงจังตุงយាយតាតតចូលត្រង់ញាតិមិនខ្ញុំសូមអោកាងែអើខ្លាយរឿងប៉ិនដោយសុញចាំងរិតណែតាចាំងវិកាกวมมหาทนไกลพระสาตั้งปีพระสดนะเอยรอทนดาเรื่องตามดำนายตลเป็นิงปอปันเราเอปงนั่งลงมาได้โอนโซมันต้นกายฟ้าที่ป้องกุมใต้ปีเจิงปีมวยป้องกุมตำตามบันจังพรานเก่งឡើងប្រណតិឋានាទេម្ចាស់ថ្លៃប្រតិឋានចាប្រមតិឋានឡើងពាក្យមួយទៀតថ្ងៃនេះចេញពីតាមកហ្នឹងប្រតតិឋានអើយប្រតិឋានវិញណាគ្រូប្រតិឋានប្រតិឋានបានន័យថាមិនណាគ្រូប្រតិងាស្ថានហើយបាននាំមកហើយនៅកាជីអរគុណបងចាជារៀបសួរសុខនឹងទុកដើរតន្ទឹមគ្នាជីវិតរបស់មនុស្សយើងគឺចឹងសុខអនាគតគឺជាគូរបស់នឹងគ្នាចាសុខយើងទទួលទុកក៏យើងទទួលទាំងពីរយើងត្រូវតែរៀនរស់នៅជាមួយនឹងជីវិតយើងប្រចាំថ្ងៃយើងត្រូវតែរៀនទទួលស្គាល់នឹងការពិតវាចាបតតើបបិនព្រាំងមេរបងកូនលោកតែងខែទុនអត់មានលះហើយហឹងនេះដែរហត់នៅជាប់ប្រឋិនរហូតពេលហើយក៏ខ្ជិលនឹងផុសទៀតលើដើរកឋិនទៅខ្ជិលផុសទៀតមានបានតន្ត្រីត្រង់ពេលណាតាមខែ11នឹងកក្កដាខែ11ចាស់ជាប់ច្រើនអត់អីទេមកបណ្ដនចាអត់មានចំណុចខ្វះខាតអីច្រើនទេក៏ពិតបត់នឹងរៀនយើងយូរដែរហើយក្នុងការបត់នឹងមិនសូវជាពិបាកនៅក្នុងការលើកដាក់អីច្រើនទេត្រង់ត្រង់អញ្ចឹងហ៎ចាចាចា
ចាអញ្ចឹងអត់មានចំណុចអីកែប្រែច្រើនទេសាឃើញនឹងវា 90% ហើយ 95% ហើយអត់អីទេរលូនហើយចាអរគុណគ្រូអរចាចាចាស់តងជាបន្តអញ្ចឹងនឹងខ្ញុំអត់បាច់កែតម្រូវអីច្រើនទេសាកែតម្រូវមួយអាទិត្យហើយអញ្ចឹងចំណុចនេះបានល្អច្រើនហើយចាំអត់មានកែតម្រូវច្រើនទេចាតោះគុណតងចាខ្ញុំឲ្យយូកាជើងកាមេរ៉ានេះល្អចាពូកាសាខ្ញុំតក្រុមផ្លៃវត្តបឹងកាចោតខំប្រែកស្រុកស្ទឹងត្រង់ឡាសំឡេងពិបាកស្ដាប់ណាស់ចាសំឡេងពិបាកស្ដាប់សិលាថាកូនសើណាស់អ្នកគ្រូកូនជួយរៀបឱកាសអញ្ចឹងហ៎ចាមានការសំណពរបងប្អូនអនឡាញអញ្ចឹងរវល់ដើរកថាមកទេអត់បានឡាយបង្រៀនស្មូតសូមរៀនផងនៅក្រុមអឹមរៀនចាប់បង្រៀនពីថ្ងៃច័ន្ទដល់ថ្ងៃពុធវេលាម៉ោង7ដល់ម៉ោង9យប់មានចំណាប់អារម្មណ៍ចង់សិក្សាផ្នែកការរៀនពិធស្មូតនោះអាចឆាតចូលពេកបានណាមានខ្ញុំនឹងទម្លាក់លេខជំនួយការនឹងខ្ញុំផ្ទាល់ទៅដើម្បីទំនាក់ទំនងភ្ជាប់ក្នុង Telegram ណាចាចាំឆាតចូលផេកដែរចាស្រីអូនចាជំរាបសួរអ្នកគ្រូចាអរគុណជំរាបសួរចាឆាតចូលផេកម៉ាក់ស្រីហេចាអ្នកគ្រូចូលរៀនអ្នកគ្រូចូលរៀនមានចំណាប់អារម្មណ៍អាចឆាតចូលពេចបានចា bạch đại hot đấy lật mật lật co hot á tông lật mật lật co sốt hai lật mật lật co nó hot à chả tay sầm lề nắng hưởng tăng bàn tay bàn tay lọ rất sầm lề dương bàn này lọ chẳng á ពីរួ100បន្ទុកហើយ
อ๋อติ๊กเป๊กดอกดอกซาซ้อนปันตุบ้านปันตุจะรันหายไอ้มันหยิ่งยิ่งอ๋อจันสมเลนสบายตียังดอกปันตุระบอกไอ้วิ้งไอ้เนื้อซ้อนปันตุนั้นkhông cạnh co cạnh sân đó là hai ó bọc bẹt đâu ấy sợ co ấy tắt chuỗi ban ấy ạ đây tê tô pro hai cha ao con cha này không ca prang prang liên sâu cha lo mình tên cha mười rồi phía rồi hai ยังอ่ะมันจะได้ควักคาจราเต้มันเตรียมการดำเนินจราเต้นะจ๊ะต่ะสมัยอยู่ไพเก๋ปะเอ๋ปะเอ๋ปะเอ๋รูปเป็ดแต่คนดาคนไอ้บัดวิดโอบานนะคนบัดวิดโอซึ่งก็บานจ้ะก็มาเคยสกรรมเพื่อฝังน้องบางคนกรงคนซ้ำเป็นมนเนี่ยกรงจ้ะจ้ะเชิญจ้ะเอาคนจ้ะเชิญจ้ะตามชิสไรจะมีชราเนี่ยกรงไว้ก่อนสำเจนมนจ้าจ้าจ้ากดแปดอ่ะไอ้จังกดเสียดกดสลายหายใจจะกดโสดทองมือได้จังหวะกรบจำรังกงเรียบร้อมตามตาไทยสระจะกบไทยสระสระแล้วกันดาสาธุสาธุเอาไหมอัพเมคอัพเต้เลียบแต่แกรมติ๊กกูจามติ๊กเลียบมาสการ์ดติ๊กหายยังมีอินคนนะบอปัดน้องลงแต่งจังต้มไอ้ใครมุกปกติตอยพรมกรมยึดมัดยอมต้มเอากังเอ้ยคลายเรื่องปัดดอยสนจังรัดนะเอ้ยสนจังวิจารมาทั้งเงินไหลปรอสาตั้งปีปรอสดงานนี้เรียนบัตรกับประโยคกับตะเวทีกาทองที่ต้องไม่ได้เวลาขับโชว์ตรงมานะครูเรียงตามดำน้ำตัวเป็สมเลงคลังไปอะเซมอยอะไรเงาบอปัดอังโลกยกสมาสนาบอปัดอังโลกเตียงจังต้มมวยมวยหมัดจ้ะเตียงจังต้มYeah, it's time.
ูดทอมกรมเงียดมัดขยี้ขยมส้มเอากางพลายเรื่องปัดมวยมวยไปยาวตำแหน่งทั้งติดดาวสอยจังรัดเนยสอยจังวิจายขยี้ไอ้มวยมวยมัดมัดต่อต่อติดมั้ยบ่อปัดอองโลบ่อปัดอองโลอัดมีนบ่าวสำเร็จคลังเต๊ะบ่อปัดอองโลดึงลงลมจังอ่ะมันแม่นบ่อปัดอองโลขยี้บ่อปัดอองโลขยี้บ่อปัดอองโลจังต้มตาบ่อปนองโลกแต่งจังต้มยิ่งตาตัวชมรถสำเร็จจะดังมันติดเด็ดนักครูสมซาทำไมอ่ะนักครูสมซาทำไมตาโยไปเลยรถสำเร็จจะดังติดสำเร็จทุกคนก็ได้จังมาอ๋อจ้ากับไอ้บอลสำเร็งไอ้ตรองจังมาบอปัดอังโลกเตียงจังต้มเยตากำปคอมเยตาโต้ทอมกรมเย็ดมัดขยมส้มเอากางเนี่ยนี่ก็ให้ประหยัดยิ่งหมดขยมส้มเอากางทลายเรื่องปิดดาวสอยจังรัดเลยสอยจังวิจารปกนังโลกมาได้กุนโสมันตวนกายทวายบ้องกลมได้ปีเจิงปีเย่คนอายุปยาวจังเมาโอเคอันเป็นจำได้ฟ้าคาดเชิญในใช่ไหมคนอ่ะก็ไล่ไม่เนี่ยคนไอ้ถนอมให้เลิกได้หึงทุนจีนังมันติดติดมาโอเคนะจ้าการสปรัมไปรอจ้าจ้าตาจันทอล
สมกรุ๊ปเจริญสุริยกรุ๊ปจำเรียงสัวบอมบอมแม่แม่ในในสมกรุ๊ปนะปุกกาสังก็หนักจ้าสุขสบายจะอัดมองใครบอกนักพออนเลยแต่บอกมาได้ช้ำอะไรพออนเต้สมทลายบ้องนักปองบ้องทำเล่นปองทองนั้นตามดำนาหรือบ้องบ้องได้คลีอ่ะยาสูบสูบตกหนักบ้องบ้องกอบใบเถอะตามก้นลองเล่าแนะมีก้นน้าบ้องมอกอเมริกให้ออนโอ้กรมมีจักไฟออนตะลาอเมริกให้ว้าวสอมเอากังเอ้ยเราอยู่นะบ้องเรื่องปัดดอยสัญจรับนะไอ้สัจจังวิจาในเรื่องประแม่มีนคนทงนคนกอบมาทงนไหลประสาตั้งปีประสอรอก่อนดาไอ้สมัยขย่มไปร้องก็ร้องตามที่ยายธรรมดาเต็งไปร้องได้จะจัดงานในครั้งการที่ไปได้กับผมถึงจะได้มีการอัดปุ๊กกอดสเตรทในครั้งเราไปเต็งทำไมปุ๊กกอดเป็นการสบายคลาใช่ดับไปดับไปอ๋อบ้านในสิ่งใดค่ะมองค่ะดับไปสลับมองไปอ่ะมาได้ไหมบ้องจ้องไฟตีหมาบ้องนั่งอ้อนนั่งตะตีตะตีบ้องนี่ไอ้อ้อนต้องมันนั่งพังใจปีเจิงปีตกไฟน้ำมันนั่งจุดอ้อนพังนี่อ้อนนั่งเตะตะตีบ้องซ้ำซ้ำเจียบันเจ้าปรอติงทานบ้านนอมมอกหายเลยกอดกระดูกจะมาเด็ดสู้จ้าจะมาเด็ดสู้เปลี่ยนตีนแปะลีบอจีกุนจำปงแกะตราโลกเมียนบอนปันต้นวิจารณ์ต่อตัวตุ๊กตาพรำหรือเปล่าไอ้สมแต่พรำหรือเปล่าเต้แจ๊ะเลยครูบ้านหายนักขับเห็นอยู่เนี่ยแต่บุญหรือบาหรือกับพรำหรือบาหนังก็ลำบ่มหายแต่ซาแต่คณียืมฉลาดนังไหนมันนังก็กรบกรอนหายไอ้เมื่อที่ได้ยมนะไอ้ยมจะกระโดดจังไงมาสมัยไอ้รับจ้างยืมบ้านหายอัศวายอัดไอเต้จันทาจันทาหมื่นร้อยพี่ร้อยหายไปรู้หายโอเค yes หมื่นร้อยพี่ร้อยนะ yes ใช่แล้วก็สมัครคนเองไอ้ติดไปประหยัดยังดอกปันตุกไอ้ไงเนี่ยซอสเดือดเลยฮังบ้านหมื่นร้อยพี่ร้อย yes คนไม่โซนไทยแบบ
ีนาจีบอันต่ออันไอ้ที่น่าเสียบดาปนังจับตัวอันไหนนางอาจารย์ทอนจ้าคนชมจีบโซ่แนกโก้จ้าจ้าบอจังโจเรียนบองเซฮะบัดช่างมองนะคะหรือไม่เจ้าตัวสมุดนะกระทันเอ๊ะนักกระหงนี่ยิ่งไปร้องไห้สมเลยบ้างสมปังสมใบสมเลยคล้ายรีบรวมตามดำนาจำติดนี่สับก็จะขึ้นสมุดซึ่งไปเถอตามคนลองลายเนียงมีนคนนายบอปันอองลองแต่งจางตมตาตอยทองกรมยิดมันหย่อมโสมเอากาตายเรื่องปันดาวิสัยจังรัตนาสัจังวิจังจุ่มเรียนซุ้มเนี่ยกระรู้สำนักจัดบักก้อนนะมันได้ชั้นหรือกับข้อสู้สกตุนักกระรู้เหมือนดองนาเต้จัดตกท่าไอ้สำนักจัดเนี่ยกระรู้ได้เนี่ยกระรู้สำนักจัดไอ้ได้เหรอมันได้ชั้นก็เนี่ยกระรู้เต้มันมันรับใครเต้นะจงเนี่ยขณะรับน้ำเรียงตามตำนาต้องชื่อกระบาดบางโอนได้ปีเชิงปีอ่อนบางกมนักครูเด็กของจัดกองเลยสองเจียบใบแจ้งเลยของจันแต่มันได้ชาสู้สกตุกริเต้นักครูสกตุกนาฮายนักครูเชิญชวนนักครูกัดมือดาราคนไหนอานามัดขยมส้มเอากางไอ้ทั้งคนติมากับมาขยมส้มเอากางวิบวิบแผลววะวิอัศเงาวะวันในท่าวิหึงปลายขยมส้มเอากางใครเนี้ยขยมส้มเอากางคลายเรื่องปนจ้าจ้าจ้าบันไดท่าคนอันอักราไปรถน้องไอ้มัดมากับไอ้แบบแผลกับไอ้ปลายเบียดเสยงุ้มอ่ะจ้าจ้าวันท่าสมูทเก็บปลาตังปีเกี่ยมตังปีกระโอมมอดตังปีจังดาตังปีจระหมอกอะไรเงี้ยเก็บปลาตังอ่ะ
อาสลิงก็คือกบสลิงนั่งมาบนนั่งกิมอ่ะแล้วก็กลาดคือกีปลาต่างอ่ะยังคนสกัดตะเปียนหึงทนติดมาโอเคนะจ้าการสับเพรอจ้าจ้าจ้าคนต่อธิดาจ้าจำเรียบสู้เนี่ยครูจิตติกรบจำเรียบสู้ไม่บองโอนน้องกรบจิตติกรบจ้าจ้าเอาคนโอกาสักยมส้มกรบส้มทลายเรียบรอบตามดำนาถ้าตอนนี้ยังจำลายถูกสักปีประเดี๋ยวเวลาเมื่อจะต้องแบบจะต้องเคยมีการทางกรมใช้สมรมเนี่ยเชื่อได้ไปหมกกว่าธิดาสมเลยนั้นในสายบางตีนะอะไรจะประดามชิวเจาะโคลนไอมาดองติดมาตะโบกอัตเจาะอะไรมีการชิวเจาะเลยโคลนไอติดจึงหมุนหายจ้าโจลหกสับพีรอยมีพิบชิวเจาะของโคลนไอโจลหกสับประดามพีรอยบันไดท้าสายอัตเมียนภัยที่ปิดดามหมดเกิดอัดจังหาได้หรือมันแต่ละชีเจียยังจังกรรมจะดาวยังล้างชีนมาดองมากรรมมาดองมากรรมมาดองก้อนมาบานล้างตะกรรมปูเยอะไอ้ปูมาเตี๊ยบเตะจังฮะจ้าอย่างนั้นมันปีดอกบงที่ดาสมเลงอัดมีนเซอร์มีนเพียบชีเจียที่อัดเห็นสไลต์เตะมันเซอร์มีนเพียบตุ่มกับครูนไอ้แล้วชีเจียเราครูนไอ้คลาคลาหายยังจ้องสลับสิกระไดท่า
ธิดาสำเร็จในปีรูจึงนังเตียนในใส่บางจึงนังเตียนอเมนเพียบจึงเจาะคลองโคลนไอจึงนังเตียนในใส่บางกระปูจึงนังสำเร็จในปีรูจึงนังเตียนอย่างนั้นกำอ้อยมันเพียบมันจึงเจาะเลือกโคลนไอเนี่ยตาแต่จึงเจาะอุกาสังยมโซใส่เมื่อเนี่ยกรุ๊ปสองมาคลางมาลองเตียนคลาหันเมื่ออุกาสังขยมสมกรบต่อสอบไปคลังมวยเหมือนก็อย่าตรังโคลนห้ามเชี่ยวห้ามเชี่ยวจ้าอุกาสังขยมสมเลื่อนไหมอะไรเลื่อนไปเต้แล้วจ้ากบาลน้ำบ่มมันอะไรเลื่อนไปรถเต้จังใหญ่ท่าเอาแต่ลังสมเลยอาบินเพื่อสวาห้ามไอคลังแจ้อุกาสังขยมโซบันไดท่าเอาสำเร็จนั่งปลาไปขนมอ่อยคลางเจนั่งเอาแหวนเจนั่งเหมือนไอ้ปัญญาเตยนาปัญญาตโรเพลเตะไม้ขมายนาเต้ต่ออุกาสังขยมโซกรมกันนาตายก้มระบองนาร่องได้สัมปทานกันนาสกคลาตกคลาลงจ้าปานตึมคนนี้ความใบตะเบอตามคนลงเลยเนียงมีเงินคนบอบันอลสำเลยนั่งโดยยมบันเรียบหยับจังท่าในขบูชินังเตียดเลิกด่าไอปลาไอเตาจำได้ปรุปรุในปรุชื่อนั่งในคลังชื่อนังเตียดไอสวาฮับขนมครัวฮัตเตอร์แต่เหม็นเพียบจืดเจี๋ยอเมนเถิดการมาเอ็นเต้คลายนังขนมกาสอดไอสตาร์คลายเข้าบ่ยังคลายเข้ายังเหมือนไอเรียนบ้านเตียดกาปิทาเรนมัดคือเตยแต่เมนเข้าให้หนังเตยปีเข้าเตยเตยนั่งปิทาเรนจะยืนหนังตัวบ้านในจุดไหนดังบัดปีสาวนะฮะกาปราปราสำเร็จหนังจังอ่ะติดด่าจ้าจ้าเนี่ยกระดูกจ้าอัดไอเต้แปดสปรัมพิโรยอัดไอเต้จ้าอ่ะในคลังปะไทม์คลุนไอติดนะจ้าปะไทม์คลุนไอสตาร์บอยบอกเนี่ยกระดูกนั่งคือปะไทม์คลุนไอติดโดยกระดูกเนื้อสลายจังอ่ะมันไอ้ปรับเอาเยอะกรุบไปบนมาเตะไปคลาสดับบอยยังเตะก็ได้เยอะเตอร์ไปบ่ายเยอะเตอร์เรียนเยอะเตอร์ผงดับไปยังเตอร์หาเชื่อใจมาเยอะนี่อาศัยบางโจผงเรียนกลายพลอยกายยังเฉินระบุกระทันพองไอ้พองฮอตพองไอ้พองยังเตอร์ยังเตอร์ไปเฮือกเลยเยอะที่คนไอ้รีบซ่อมคนไอ้คลาสเตอร์เอาเรียงไงกล้าอีจ้าต้นก็จะประทันเก่งไปบนรองได้นะครับอ๋อบ้านไหนท่าไอ้จะอยู่ดอกบ้านหาอย่างนี้ตามสงสัยที่ท่านคนรู้ปัจจัยคนอัดคนดังเต้เนี่ยครับปัจจัยติ้นนั่งไปดูเชียงนั่งนี่สำเร็จนั่งไอ้บ้านกระปุกเชียงนั่งติ้นจ้าเนี่ยในตามสงสัยมีเนี่ยสมุดไปรู้ไปเอาโยมาได้จมูกก้นสำเร็จจังได้มิดมาขนาดเพชรจิกทำไมตลอดฮะยังมันท่าคนไหนปรังปราปราสำเร็จติดบานบอลก้นถึงซ้อมกรอบปุ้ยสำเร็จไปรู้ยังเอาเกสดาเกสดาไปจานนะตาจัดไปเตะชิราทลายยังบานบอลบานอันนี้ซ้อมนะปรังเรียนเตอร์อัดไอเต้ปรังฝึกหัดสำเร็จเลิกได้บานไปรู้นั่งไปรู้ชิรังสำเร็จคนไหนไปรู้ฮะไอ้มสุยนั่งบานไปรู้ชิรังติดโอเคเอาคนจ้าจ้าสุเพียรสดบานได้สุเพียรจ้าบักมุจ้าจ้าในครูเยซูในครูจ้าจะโดนสั่งติสันในครูโอเคโอเคในครูปงไล่ตาเนี่ยจ้าจ้าในครูในคนสมโตพงในครูคุณสันจะโกนบอลอัดบอลโจเรนในครูแล้วมาไปโกนบอลในครูโกนจับแข้งในครูมันไอเต้จ้าในครูกัดกาเจ้าไหนจ้าจ้าเลยครูจ้า
นสมโมจุนเนี่ยดูสุดดับนั่งอมอมโอนโอนบองบองจางโอกาสังขยมสมก็รบก็หาท่าแหละบางวงก็เจ้าทำไอ้ปวดกอดพึ่งทับเชิญไปยังเถอแต่ยังปริยาการนั่งกับอ๋อมีเพียบกระดาษกระดาษอู้อับจังนะน้องโอนเลยซอยจมูกปุกปอดคลางปอดเพียบสนุกสนานปอดที่เกาะกระดาษจนปุกปอดตายมิดไตรทอตายมิดไตรทอ